Hello guys, welcome to H Vlog। কিতা খবর, সারা আছইন বলে? আইজকু তো ধুমা উড়িবো, বুঝছো না নি? আর তুফানও লাগবো, চলবো। কিতা লাগি আইজকু নাগাল্যান্ড, ইম্ফল সারাত থাকি প্লেয়ার আইছইন, আর ইসলামনগরে আইছইন আইজকু, মানে মিগ্রু প্লেয়ার আছইন, ইম্ফলর প্লেয়ার আছইন, নাগাল্যান্ডর প্লেয়ার আছইন। তে নাগাল্যান্ডর পয়লা নম্বর মাত কিতা অইছে জানো নি? মানে ধুমাটা উড়িবো কিলা, নাগাল্যান্ডর একটা চুপ্পু মানুষর লগে মাতিলাই, মাতিয়া আমি থুড়া মানে জিকার করি, মানে আইজকু ধুমা কান্দাই উড়িবো। কিতা লাগি ই প্লেয়ারে মাঝখান থাকি ডাইরেক্ট বল, বুঝছো নি? গতিকে গাইস, বর্তমানে এইন অইছে নাগাল্যান্ডর প্লেয়ার, তার কাছ থাকি জানবার লাগি থুড়া চেষ্টা করবো যে আইজকু তাইন খেলাইবা কিলা বা বহুত ভালা প্লেয়ার, কিতা লাগি মাঝখান থাকি তাইন গোল দিলেন। भाई है जिन लोगों को फुटबॉल प्लेयर बनने का, उन लोगों को क्या बताना चाहेंगे आप? तो बताएंगे थोड़ा। हम लोग प्रैक्टिस करके आया, जीतने के लिए आया ना, तो अच्छा से खेलेगा, जीतेगा। তো আজি আপুনি কেইটা গোল দিব? আপুনি ডিফেন্সত খেলে নে কি? কোনটো চাইডত? Midfield, midfield. Midfield. হ্যাঁ। আজি কি উৎসাহ কেনেকা আছে আজি? জোর আছে। তাগড়া হৈ আছে? তাগড়া। একদম স্ট্রং হৈ আছে? একদম স্ট্রং। ধন্যবাদ। আর একজন প্লেয়ার আমার লগে আছইন, মানে মরিগাঁওর, বুঝছো না নি? তানরে জিকার করমু, বাবু ভাই, আমরার খুব ফেভারিট প্লেয়ার আর বহুত ভালা খেলাইন। বাবু ভাই, কিতা কইবা আইজকু, মানে খেলার বিষয়ে বা ইসলামনগরর অইয়া তো তুমি দুই তিন ম্যাচ খেলাইয়া হারছো, দুই তিন ম্যাচ জিতিছো, আইজকুর খেলার বিষয়ে কিতা কইবা? ফাইনাল নিতে পারবায় নি বা কিলা কিতা? থুড়া আমরা জানাইবা। ইনশাআল্লাহ। মানে আপনার খেলার উৎসাহ কিতা বা আপনে কোন কোন সাইডে খেলেন, কিতাত খেলেন? আমি স্টপার খেলি। স্টপার? মানে, আচ্ছা, তে আইজকু কিতা কইবা, মানে আইজকু খেলার বিষয়ে কয়টা গোল দিতে পারবা, ইলা কেমন এনার্জি লইয়া আইছো? ফুল এনার্জি লইয়া আইছি। ধুমা উড়িবো নি অখান কও? ইনশাআল্লাহ। আর ইসলামনগরর ইনো মানে অডিয়েন্স সব ইসলামনগর সাপোর্টার, বুঝছো না নি? গতিকে থুড়া জিকার করি, মানে আইজ কে জিতিবো, আইজকু কে জিতিবো, কেমন ধুমা উড়িবো, কত গোল দিবা ইসলামনগরে আইজ, কতটা? হাছা নি? কটা, কটা? মামু কও চাই, আইজকু কে জিতিবো? দুই উড়িতো। দুই উড়িতো নি? আচ্ছা, কে জিতিবো আইজ কও চাই? ইসলামনগর কয় গোল দিবা? ম্যাক্সিমাম তো তিনটা দিবা। মামু কও। তিনটা দিবা না নি? কয়টা দিবা? দৌড় বেড়া, ইটা বেশ অইযিবো। কয় আলি? এক আলি। গতিকে রাইজ দেখতে থাকো, দেখতে থাকো, দেখতে থাকো। দিব অখান কও। ইসলামনগর। ইসলামনগরে কয়টা দিব? চাইরটা, চাইরটা। চাইরটা। ঠিক আছে, মামু, মানে আইজকু কয়টা? আগুন উঠিবো নি? কয়টা ইসলামনগরে? চাইরটা। কয়টা, কয়টা? কয়টা, কয়টা মামু? পাঁচটা। আরো দেখো মানে আমরা, ও ভাই, হাই। कैसे हैं आप? भाई, आप कहाँ से आया? कहाँ से? आप कौन सा साइड में खेलते हो भाई? यार, ভাই, আপনার ঘর কই? কলকাতা। আর আরেকজন আমরার দাদা কলকাতা থাকি আইছইন। আপনে কোনটা সাইডে খেলো? Side back. কিতা কইবা আইজকু খেলার বিষয়ে? মানে ইসলামনগরর অইয়া খেলাইবা তো। এটা কি বলবা আজকে খেলার এই বিষয়ে? সবাই ভালো খেলবে। আচ্ছা। সবাই ভালো খেলবে। আপনি কি করবেন এটা কোন? আমার নিজের কাজ করবো, সেন্টারিং করবো, অপোনেন্টকে আটকাবো। ধন্যবাদ, ধন্যবাদ। আর এখন বর্তমানে খেলার সময় অই গেছে, আর তারার লগে বিশেষ বেশ মাতা যাইতো নায়। আর বর্তমানে রেডি উডি করা অর, বর্তমানে আমরার এমপি প্রদ্যুৎ বরদলৈ স্যার আইছইন। আর অউ দেখো পুরা ফিল্ডর যে দৃশ্য, আমি আপনাইন্তরে দেখাইবার লাগি থুড়া চেষ্টা করি। আর অউ যে ডগমগার প্লেয়ার আর রেফারি অকল অউ বাদ, আর এখন বর্তমানে নাম উম ডাকিয়া তারা সব ঠিক করা অর। গতিকে দেখউক্কা আপনারা, ভিডিও চাইতে থাকউক্কা, আমি দেখাইতে থাকমু। আশা করি ভিডিও বহুত ভালা লাগবো, বেশ বেশ করি শেয়ার মারিও, ফলো না করলে ফলো করিও, ফেসবুকে, ইউটিউবে দেখলে সাবস্ক্রাইব করিও, আর মানে কমেন্ট করি জানাইও ভিডিও কিলা লাগছে। আর ন্যাশনাল লেভেলর একটা স্টাইল ইনো করা অর, মানে দেখউক্কা, হর এক প্লেয়ারর লগে একটা স্টুডেন্ট যাইবো। ডগমগার লগে মানে ফুয়াইন্তরে দেওয়া অইছে, আর ইসলামনগরর লগে ফুয়াইন ফুড়িন দুইটা মিলাই দেওয়া অইছে। আর অউ এখন রেডি অইবো খেলাটা। বর্তমানে দুই টিমর প্লেয়ার অকল আইয়া রেডি অই যাইতরা, আর একটা একটা রোদা লইয়া। আর আমি আর একটা জিনিস দেখাইবার লাগি চেষ্টা করি, আর অউ দেখো রেফারি অকল, যেরা রেফারি অকলে মানে দিও করইন, আর খুব ভিড় অইছে, বুঝছো না নি? আর অউ দেখো দুই সাইডর প্লেয়ার, অউ দেখো অউ সাইড, অউ সাইড, মানে দুই সাইডর প্লেয়ার অকল আইয়া রেডি অই যাইতরা। খুব একটা সৌন্দর্য পরিবেশ, বুঝছো নি, আপনারা দেখতে পাররা। অউ দেখো। বৰহাওৰ এ কে আজাদ হাইস্কুল খেলপথাৰ ভাই, আপনার নাম কি? সন্মানীয় সভাপতি সঞ্জয় দেরা। নুরুল হোসেন। আপনার নাম কি ভাই? শাহাবুদ্দিন সাহাব। ভাই, আপনার নাম? আমার সম্মানীয় সভাপতি, আপনার নাম? মহোদয় ইরহানুদ্দিন সাহাব। ভাই। রকি। আব্দুল হান্নান ভাই। ডাঙৰীয়াক মই খেলপথাৰৰ ভিতৰত প্ৰৱেশ কৰিবলৈ অনুৰোধ জনাইছোঁ। ভাই। ভাই। গলি। ভাই। আমার খেলপথার আর অউ দেখো গলি অকল। আর দেখো যে আপনার নাম কিতা? নাম কিতা? বাবর। ভাই। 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 Name, name. Name. ভাই। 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 আর অউ দেখো প্রদ্যুৎ বরদলৈ স্যার আইছইন বর্তমানে, অউ চাও। প্রদ্যুৎ বরদলৈ স্যার, আমরার এমপি। আর অউ দেখো। আমার মাঝে তাই উপস্থিত হয়েছে হোজাই জেলার স্পোর্টস অফিসার রাজদীপ সিং ডাঙৰীয়া। প্রদ্যুৎ বরদলৈ স্যার, আমরার রেহান ভাই। প্ৰৱেশ কৰিছে। তেখেতক বৰহাওৰ ক্ৰীড়া সন্থাৰ ফালৰ পৰা আন্তৰিকতাৰে স্বাগতম জনাইছো। ভাল খেলিব দেই। All the best. তো বকার আবিদ ভাই আইছইন, ও দেখো, পর্দত পর্দত স্যার, আনোয়ার ভাই আর রেহান ভাই সব আইছইন, গতিকে আপনারা দেখতে পাররা, ওই দেখো দৃশ্য। বর্তমানে ইসলামনগর জিতি গেছইন, বুঝছো না নি? ইসলামনগর জিতছইন দুইটা, আর ডগরমোক্কা জিতছইন একটা। আর ও দেখো দর্শকর পাবলিকর ভিড়, ও খালি দুমা উড়ের। ও চাও, ও চাও, ও দেখো খালি দুমা উড়ের। ও দেখো। ও দেখো ইসলামনগর। ইসলামনগর জিতি গেছইন বর্তমানে। আর ডগরমোক্কা দিছইন একটা, ইসলামনগর দিছইন দুইটা। দুমা উড়ের খালি। চেয়ারত বহিব।